Κοίτονται τοὺς ὄχλους ἀναβαῖ εἰς τὸ ὄρος, καὶ καθίσαντος αὐτοῦ προσελθόν αὐτοὶ ὁ μαθητὴ αὐτοῦ, καὶ ἀνοίξας τὸ στόμα αὐτοῦ ἐδιδάσκεν αὐτοὺς λέγων· Μακάριοι οἱ πτώχοι τῇ πνεύματι, ὅτι αὐτῶν ἐστιν ἡ βασιλεία τῶν οὐρανῶν. Μακάριοι οἱ πενθοῦντες, ὅτι αὐτοὶ παρακληθήσονται. Μακάριοι οἱ πραεῖς, ὅτι αὐτοὶ κληρονομήσουσιν τὴν γῆν. Μακάριοι οἱ πενώντες καὶ διψῶντες τὴν δικαιοσύνην, ὅτι αὐτοὶ χορτασθήσονται. Μακάριοι οἱ ἐλεήμονες, ὅτι αὐτοὶ ἐλεηθήσονται. Μακάριοι οἱ καθαροὶ τῇ καρδίᾳ, ὅτι αὐτοὶ τὸν Θεὸν ὄψονται. Μακάριοι οἱ εἰρηνοποιοί, ὅτι αὐτοὶ υἱοὶ Θεοῦ κληθήσονται. Μακάριοι οἱ δεδιωγμένοι ἕνεκεν δικαιοσύνης, ὅτι αὐτῶν ἐστιν ἡ βασιλεία τῶν οὐρανῶν. Μακάριοί ἐστε, ὅταν ὀνειδίσωσιν ὑμᾶς καὶ διώξωσιν καὶ ἐπῶσιν πᾶν πονηρὸν κατ᾽ ὑμῶν ψευδόμενοι ἕνεκεν ἐμοῦ. Χαίρετε καὶ ἀγαλλιάσθε, ὅτι ὁ μισθὸς ὑμῶν πολλὺς ἦν τοῖς οὐρανοῖς. Οὕτως γὰρ ἐδίωξαν τοὺς προφήτας τοὺς πρὸ ὑμῶν. Ὑμεῖς ἐστε τὸ ἁλὰς τῆς γῆς. Ἐὰν δὲ τὸ ἁλὰς μωράνθει, ἐν τίνι ἁλισθήσεται; Εἰς οὐδέν ἴσχυεται ἢ μεβλήθιν ἔξω, καταπατήσθαι ὑπὸ τῶν ἀνθρώπων. Ὑμεῖς ἐστε τὸ φῶς τοῦ κοσμοῦ. Οὐ δύναται πόλις κρυβῆναι ἐπάνω ὄρους κείμενη, οὐδὲ καύσιν λύχνον καὶ τιθέασιν αὐτὸν ὑπὸ τὸν μόδιον, ἀλλ᾽ ἐπὶ τὴν λύχνιαν, καὶ λαμφθεῖ πασὶν τοῖς ἐν τῇ οἰκίᾳ. Οὕτως λάμψατο τὸ φῶς ὑμῶν ἔμπροσθεν τῶν ἀνθρώπων, ὅπως ἴδωσιν ὑμῶν τὰ καλὰ ἔργα καὶ δοξάσωσιν τὸν Πατέρα ὑμῶν τὸν ἐν τοῖς οὐρανοῖς. Μὴ νομίσητε ὅτι ἦλθον καταλύσαι τὸν νόμον ἢ τοὺς προφήτας. Οὐκ ἦλθον καταλύσαι, ἀλλὰ πληρώσαι. Ἀμὴν γὰρ λέγω ὑμῖν, ἕως ἂν παρέλθῃ ὁ οὐρανὸς καὶ ἡ γῆ, ἰώτα ἦν ἢ μία κεραία οὐ μὴ παρέλθῃ ἀπὸ τοῦ νόμου, ἕως ἂν πάντα γενῆται. Ὡς ἐὰν οὖν λύσῃ μίαν τῶν ἐντολῶν τούτων τῶν ἐλαχίστων καὶ διδάξῃ οὕτως τοὺς ἀνθρώπους, ἐλάχιστος κληθήσεται ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Ὃς δ᾽ ἂν ποιήσῃ καὶ διδάξῃ, οὗτος μέγας κληθήσεται ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Λέγω γὰρ ὑμῖν ὅτι ἐὰν μὴ περισσεύσῃ ὑμῶν ἡ δικαιοσύνη πλεὸν τῶν γραμματέων καὶ Φαρισαίων, οὐ μὴ εἰσέλθητε εἰς τὴν βασιλείαν τῶν οὐρανῶν. Ἐκούσατε ὅτι ἐρέθη τοῖς ἀχαῖος, οὐ πονεύσεις· ὃς δ᾽ ἂν πονεύσῃ, ἔνοχός ἐστι τῇ κρίσει. Ἐγὼ δὲ λέγω ὑμῖν ὅτι πᾶς ὁ ὀργιζόμενος τῷ ἀδελφῷ αὐτοῦ ἔνοχός ἐστι τῇ κρίσει. Ὃς δ᾽ ἂν εἰπῇ τῷ ἀδελφῷ αὐτοῦ, ράχα, ἔνοχός ἐστι τῇ συνεδρίῳ· ὃς δ᾽ ἂν εἰπῇ, μωρέ, ἔνοχός ἐστι εἰς τὴν γηένναν τοῦ πυρός. Ἐὰν οὖν προσπερέῃς τὸ δῶρόν σου ἐπὶ τὸ θυσιαστήριον κἀκεῖ μνήσθεις ὅτι ὁ ἀδελφός σου ἔχει τῇ κατὰ σοῦ, ἀπάσεκε τὸ δῶρόν σου ἔμπροσθεν τοῦ θυσιαστηρίου καὶ ὑπήγε· πρῶτον διαλλαγέθη τοῖς ἀδελποῖς σου, καὶ τότε ἔλθον πρόσφερε τὸ δῶρόν σου. Εἷς τί εὑνοῶν τοῖς ἀνθιδικοῖς σου τάχυ ἕως ὅτου ἦ μετ᾽ αὐτοῦ ἦν τε ὁδοί; Μήποτε σε παραδᾷ ὁ ἀνθίδικος τῇ κρίτει καὶ ὁ κρίτης τῇ ὑπηρέτη, καὶ εἰς πουλαχὴν βλεθήσῃ; Ἀμὴν λέγω σοι, οὐ μὴ ἐξέλθῃς ἐκεῖθεν ἕως ἂν ἀποδοῇς τὸν ἔσχατον κεδράνθεν. Ἔκουσα τε ὅτι ἐρεῖτε οἱ μοχέουσες· ἐγὼ δὲ λέγω ὑμῖν ὅτι ὡς ὁ βλέπων γυναῖκαι πρὸς τὸ ἐπιθυμῆσαι αὐτήν, ἤδη ἐμόχευσεν αὐτὴν ἐν τῇ καρδίᾳ αὐτοῦ. Ἦ δὲ ὁ ὀφθάλμος σου ὁ δεξιὸς σκανδαλίζει σε, ἔξελε αὐτὸν καὶ βάλλε ἀπό σου· σύμφερε γάρ σοι ἵνα ἀπολέθῃ ἐν τὸ μέλλον σου καὶ μὴ ὅλον τὸ σῶμά σου βάλλεται εἰς γηένναν. Καὶ ἦ ἡ δεξὶ σου χείρ σκανδαλίζει σε, ἐκκόψον αὐτὴν καὶ βάλλε ἀπό σου· σύμφερε γάρ σοι ἵνα ἀπολέθῃ ἐν τὸ μέλλον σου καὶ μὴ ὅλον τὸ σῶμά σου εἰς γηένναν ἀπέλθῃ. Ἐρεῖτε δέ· ὃς ἂν ἀπολύσῃ τὴν γυναῖκα αὐτοῦ, δότω αὐτῇ ἀπόστασιον. Ἐγὼ δὲ λέγω ὑμῖν ὅτι πᾶς ὁ ἀπολύων τὴν γυναῖκα αὐτοῦ παρεκτὸς λόγου προνέας ποιεῖ αὐτὴν μοχεύθηναι, καὶ ὃς ἐών ἀπολελύμενην γαμήσῃ μόχαται. Πάλιν ἔκουσατε ὅτι ἐρέθη τοῖς ἀχαῖς· οὐκ ἐπιορκήσῃς, ἀποδώσεις δὲ τῇ κυρίᾳ τοὺς ὅρκους σου. Ἐγὼ δὲ λέγω ὑμῖν μὴ ὀμόσῃ ὅλος, μήτε εἶν τοὶ οὐρανοὶ, ὅτι θρόνος ἐστιν τοῦ Θεοῦ· μήτε εἶν τῇ γῇ, ὅτι οὐποπόδιον ἐστιν τῶν ποδῶν αὐτοῦ· μήτε εἰς Ἱερουσαλήμ, ὅτι πόλις ἐστιν τοῦ μεγάλου βασιλέως. Μήτε εἶν τῇ κεφαλῇ σου ὀμοσεῖς, ὅτι οὐ δύνασαι μίαν τρίχα λευκὴν ποίησαι ἢ μελαίναν. Ἔστω δὲ ὁ λόγος ὑμῶν ναὶ ναὶ, οὔ οὔ· τὸ δὲ περισσὸν τούτων ἐκ τοῦ πονηροῦ ἐστιν. Ἔκουσατε ὅτι ἐρέθη· ὀφθάλμον ἀντὶ ὀφθάλμων καὶ ὀδόντα ἀντὶ ὀδόντος. Ἐγὼ δὲ λέγω ὑμῖν μὴ ἀντιστεναί τοὶ πονηροὶ, ἀλλ᾽ ὅς τι σε χαπίζει εἰς τὴν δεξιὰν σιαγόνα σου, στρέψον αὐτῷ καὶ τὴν ἄλλην. Καὶ τῷ θέλοντι σοι κρυθῆναι καὶ τὸν χίτονα σου λαβεῖν, ἀφὲς αὐτῷ καὶ τὸ ἱμάτιον. Καὶ ὅς τι σε ἀγγαρεῦσι μίλιονιν, ὑπάγε μετ᾽ αὐτοῦ δύο. Τοὶ αἰτοῦντί σε δός, καὶ τὸν θέλοντα ἀπό σου δανείσασθαι μὴ ἀποστράπεις. Ἔκουσατε ὅτι ἐρέθη· ἀγαπήσεις τὸν πλήσιόν σου καὶ μισήσεις τὸν ἐχθρόν σου. Ἐγὼ δὲ λέγω ὑμῖν· ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν καὶ προσευχέσθε ὑπὲρ τῶν διωκόντων ὑμᾶς, ὅπως γενήσθε υἱοὶ τοῦ πατρὸς ὑμῶν τοῦ ἐν οὐρανοῖς, ὅτι τὸν ἥλιον αὐτοῦ ἀνατελεῖ ἐπὶ πονηροὺς καὶ ἀγαθούς καὶ βρεχεῖ ἐπὶ δικαίους καὶ ἄδικους· εἶνον γὰρ ἀγαπήσεται τοὺς ἀγαπῶντας ὑμᾶς. Τίνε μισθὸν ἔχετε; Οὐχ ἥκει οἱ τελῶναι τὸ αὐτὸ ποίουσιν; Καὶ ἐὰν ἀσπασθήσητε τοὺς ἀδέλφους ὑμῶν μόνον, τί περισσὸν ποιεῖτε; Οὐχ ἥκει οἱ ἐθνικοὶ τὸ αὐτὸ ποίουσιν; Ἔσεσθε οὖν ὑμεῖς τελείοι, ὡς ὁ πατὴρ ὑμῶν ὁ οὐρανιος τέλειος ἐστιν.